3D CAD. Ver 2015 6.0 AutoCAD Inventor Course. Inventor Lectures version 6.0 was finally released in August. Adjuster unit 6 components. Top plate unit 7 1 component. Spring archive and coordinator foot component. Well, look at the components assembled. Let's look at the components. The following is a roller assy. The subcomponents is the bearing stopper. Roller assy is Loctite as a component of the following. It's a lock washers and lock nuts. Roller assy is finally separated. Roller shift exits from bearing housing. Components are the roller assy and socket bolts. The components are the bearing end cover and bearing housing. Here is the remaining part number 1 components. Now repeat. Look carefully. Here is a components coordinator bracing and hex bolts. You have to look the front plate and front floor flat. Let the other side. The following is fixed roller assy on the rear plate. Let's carefully again. This is a bolt for fixing the main bracket of the motor assy. It is a subcomponent for the power transmission gear. The power block and the set screw is loose. That is the bolts to fixing the motor assy. Motor is finally separated from the main bracket. The finally SAMS M8X25 is removed. You would seem a power transmission gear and roller assy, let only the top the idler. Component shaft and MSGA3-40 has been bolted. MSGA3-40 the will finally be removed. It shows a complete separate appearance. Would seem the power transmission gear. In addition, transmission gear has been fixed to the lock nut and washer, key has been fixed for spur gears and shaft. Now, all of the subcomponents are listed. You can see the rear plate and rear floor flat. It was a preview of the content to practice. Soon, the class will progress. Thank you very much. 갑니다. 작성. 다시 한 번 더 반복하겠습니다. 작성. 오른쪽에다 치수 한번 기입할까요? 계속 클릭, 작성, 반복합니다. 작성, 이 치수 더블 클릭합니다. 파이, 키보드 홈 버튼 눌러서 파이 입력합니다. 더블 클릭, 홈, 파이. 됐죠? 이 롤러, 이 뷰 근처에 마우스 포인트를 이동하게 되면 붉은색 점선으로 보입니다. 오른쪽 점선 셀렉트 합니다. S를 누르면 이렇게 스케치 모드로 들어옵니다. 스케치 마치겠습니다. 기호 패널로부터 중심 표시 눌러보겠습니다. 셀렉터, 셀렉터, 알비클릭 취소하겠습니다.
chain, selector, selector. 클릭. 계속 하겠습니다. 작성. 치수 더블 클릭합니다. 마우스 커서 좀 위치가 잘 안되는데 홈 버튼 눌러서 이렇게 파이 치수 입력할 수가 있습니다. 정리가 잘 되었죠? 저장하겠습니다. 체크인 관련 파일들 한번 확인합니다. 오케이. 볼트로 이동하겠습니다. 한번 리프레시 하겠습니다. 체크인 모드들 1번, 2번, 3번 해서 정리가 잘 되었습니다. 이쪽에 파트 넘버하고 다 바꿨네요. 그죠? 저희가 02번도 콜랩스를 해볼까요? 엑스팬더 정리가 잘 되었습니다. 이번 파트 넘버가 좀 긴데요. 우선 놔두겠습니다. 01번, 02번, 03번 작업이 되었습니다. IPT 파일 범위는 제가 작업했던 게 있죠. 4번 파일입니다. 4번 파일 will use unit 04 그것도 폴더로 이동해 보겠습니다. 이 4번 use 사용하는 파일은 04 replacement라는 파일을 창조하고 있습니다. 체크아웃 하겠습니다. 알비클릭 오픈하겠습니다. 01 파일은 닫겠습니다. DWG 파일도 닫도록 하겠습니다. 현재 저희가 작업하고자 하는 구성요소는 이 구성요소입니다. 이 구성요소는 아니죠. 이 구성요소가 아니고 지금 이 구성요소입니다. 전부 조금 비슷해서 조금 헷갈리는데요. 다시 한번 볼까요? 맞죠? 밑에 파일 이름 한번 리네임 하겠습니다. 홈 탭에 커피, 플라이아웃, 커피가 있습니다. 기존에 베이스로 복사하겠습니다. 엔터하겠습니다. 위에 있는데요. 1번으로 한번 입력해 보겠습니다. 2번, 3번, 4번, 5번. 뭐, 변호의 순서는 크게 뭐 의미가 없습니다. 우선 1번 부품 한번 작업해 보겠습니다. 주석 애노테이터 탭에 리드 노트 클릭합니다. 셀렉트 해볼까요? 클릭 엔터 힛 합니다. 확인. 그럼 이렇게 카운터 싱크라 그럽니다. 카운터 싱크는
직접 실물이 볼트. 이미지 한번 보겠습니다. 보이시죠? 이러한 볼트들이 삽입되는 구멍을 카운터 싱크라고 합니다. 카운터 싱크는 용도가 표면에 좀 면에 볼트 튀어나오는 부분 때문에 기계적인 간섭이라든지 그리고 눈에 보이는 어떤 유리함 때문에 보통 카운터 싱크 볼트를 사용을 합니다. 익스팬드 해보겠습니다. 이 프론터 평면에 스케치를 하나 생성하겠습니다. 언더하겠습니다. 편집 모드로 들어가야겠죠. 평면 한번 RB 클릭 언체크되어 있는 것 한번 확인을 합니다. 프론트 스케치 익스팬드 합니다. 몇 개의 블록들이 들어있는데요. 우리가 작업하고자 하는 파일은 024번입니다. 프론터, 셀렉터, 스케치 작성하겠습니다. No to, Yes to all 하겠습니다. No to all 해야 되겠죠? 예. 리프레시. 잠깐 마무리하겠습니다. 복귀 볼트 리프레시 파일 아래 파일 yes 하겠습니다. 오케이 체크아웃 오케이 하겠습니다. 모형 파일, 편집 모드. 자, 이 스케치 더블 클릭하겠습니다. 블록의 제기가 입사 F입니다. RB 클릭, 블록 배치 한번 눌러보겠습니다. 배치를 누르면 이렇게 파일이 삽입되는 걸 할 수 있습니다. 캔슬 하겠습니다. 형상을 하나 투영해 보겠습니다. 취소합니다. RB 클릭 블록 배치 일치점이 나타나죠? 셀렉트 합니다. RB 클릭 취소하겠습니다. 프론트 RB 클릭 가이선 끄겠습니다. 이렇게 하나 삽입이 되었습니다. R 스케치 익스팬더 하겠습니다. 24 R이라고 보이시죠? 이렇게 직접 배치를 하셔도 되고 스케치 마무리하겠습니다. 필요시에는 이 스케치 이름들 리네임 해놓으면 좋겠죠. 024 F 그죠? 그리고 R 복사합니다. R 평면 위에서 RB 클릭합니다.
붙여넣기. Twice click 024 R. 이 네임 맞는다. 엔터, 힛. 그리고 기타, 스케치 드론, 가이슨 끄겠습니다. 더블 클릭. I'll be clear on blood. 분해가 보이지가 않네요. 그죠? 스케치가 선택됐는데. Block, I'll be clear. 분해합니다. R, 블록을 제외한 기타 블록들은 삭제합니다. 필요 없는 스케치들은 지우겠습니다. 이 블록도 분해하겠습니다. 전체 한번 셀렉트 하겠습니다. 형식 LB 프레스 드래그해서 왼쪽으로 옮기겠습니다. 사용자 명령에 이렇게 해서 한번 추가하겠습니다. 형식 선 종류, 주 패널로, 선 색상, 선 가중치, 이렇게 주 패널로 모두 이동하겠습니다. 이렇게 다시 한번 재정리하겠습니다. 사용자 명령 빼낼까요? 이렇게 놓을까요? 네, 이렇게 한번 놓고 보겠습니다. 전체 셀렉터. 선 종류 기본값. 선 색상은 노란색으로 한번 바꿔보겠습니다. 흰색으로 바꿀까요? 선 가중치 0.1로 바꾸겠습니다. 우측면도 한번 보도록 하겠습니다. 해치 때문에 좀 복잡한데요.